ކޮންމެ ބޭފުޅަކުވެސް ވިދާޅުވާނީ އެބޭފުޅަކަށް ފެންނަ ގޮތްކަމަށާ އިދިކޮޅު ފަރާތްތަކުން ފާޑު ވިދާޅުވި ނަމަވެސް، ގާނޫނު އަސާސީ ހިމާޔަތްކުރުމަށް މަސައްކަތްކުރައްވާ ވާހަކަ ދެއްކެވުމުން އަންނަނީ ހިނިކަމަށް ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް ވިދާޅުވެއްޖެ. ދިވެހިރާއްޖޭގަ ވެރިކަން ކުރެއްވުމަށް އެންމެ ރަނގަޅު ނިޒާމަކީ ރިޔާސީ ނިޒާމް ކަމަށާ، ވެރިކަމުގެ ނިޒާމް ބަރުލަމާނީ ނިޒާމަކަށް ބަދަލުކުރުމަށް ވަކާލާތު ނުކުރައްވާނެ ކަމަށް ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމް ވިދާޅުވެއްޖެ. ބިރުދެއްކުމުގެ ގޮތުން ކިތަންމެ ލާއިންސާނީ އަނިޔާތަކެއް ކުރިނަމަވެސް، 8 ފެބްރުއަރީ 2012 ވަނަ ދުވަހަކީ ބޮޑު ބަޣާވާތެއް ފަހަތަށް ޖައްސާލި އެންމެ ވަރުގަދަ ރައްޔިތުން ނުކުތް ދުވަސް ކަމަށް މައްޗަންގޯޅި އުތުރު ދާއިރާގެ މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ ވިދާޅުވެއްޖެ. މާރިޔާ ވިދާޅުވީ، ބަޣާވާތަކުން ވެރިކަމަށް ވަޑައިގަތުމަށްފަހު ސީދާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކުގެ އަމުރަށް އެތަކެއް ދިވެހި ރައްޔިތުންނަކަށް ލާއިންސާނީ އަނިޔާތަކެއް ދިނުމުން އެކަމަށް ރައްދުދިނީ އެންމެ 5 ޕަސެންޓުގެ ވޯޓުން ކަމަށް. ދާލު ހުޅުދެލި ފަޅުތެރެއަށް ގިނަ އަދަދެއްގެ ރާގޮނޑި ވަދެފަވާކަމަށް އެރަށު ކައުންސިލުން ބުނެފި. ރާއްޖެއެމްވީއަށް މައުލޫމާތު ދެއްވަމުން ހުޅުދެލި ކައުންސިލްގެ ޒިންމާދާރު ވެރިޔާ މުޙައްމަދު އަބްދުލް ބާރީ ވިދާޅުވީ، އާދިއްތަ ދުވަހުގެ ހެނދުނުގެ ވަގުތެއްގަ ހުޅުދެލި ފަޅުތެރެއަށް 10 ހާހަށްވުރެ ގިނަ ރާގޮނޑި ވަދެފަވާކަމަށާ، އޭގެ ތެރެއިން ދާ ޖަހައިގެން 4500އަށްވުރެ ގިނަ ރާގޮނޑި ހިފާފަވާކަމަށް. މާލޭގަ އާދިއްތަ ދުވަހުގެ ރޭ ހިނގި މާރާމާރީއެއްގަ ވަޅިން ހަމަލާދީ ދެ ޒުވާނުން ޒަހަމްކޮށްލައިފި. ފުލުހުން ބުނީ މާރާމާރީ ހިނގާފަނީ އާދިއްތަ ދުވަހުގެ ރޭ 8:30 އެހާކަން ހާއިރު މާފަންނު އަމްނާ ފިހާރަ ކައިރީގަ ކަމަށް. މާރާމާރީގަ ޒަހަމްވި ދެ ޒުވާނުންނަށް އައިޖީއެމްއެޗްގަ ފަރުވާ ދީފަވޭ.